গ'ল, দোতাৰা উঠি গ'ল, খুঞ্জুৰি উঠি গ'ল, বাঁহী উঠি গ'ল। আজিকালি হৈ গৈছে electric guitar, take টুক, টেক টুক, একো বুজিয়ে নাপায় গান কি গাইছে, মিউজিক কি কৰিছে। এই আদাবাৰীত যেতিয়া মই ৰখিলো, মানুহ ভিৰ হৈ আছিল। তেতিয়া মই আদাবাৰীত দেখিলো কি ভিৰ হৈ আছে, মই চাইছো, দেখা পাইছো কেইটামান অন্ধ মানুহে এই দোতাৰা বজাই বজাই গান গাইছে, কিমান সুন্দৰ কৰি গাইছে। হিন্দী গাইছে, অসমীয়া গাইছে, লোকগীত গাইছে। এতিয়াতো লোকগীত উঠিয়ে গ'ল। ভূপেন দাৰ গানটো কোনো নুশুনে। এইবোৰ গান আছিল, ভূপেন দাৰ গান আছিল, নৃপেন দাৰ গান আছিল। এইবোৰ গান আজিকালি কোনো নুশুনে। এই গানটো মই এটা কেছেটত মই কৰিছিলো, ভূপেন দাৰ এটা গান মই হিন্দীত গাইছিলো। অ এনেকৈ মই দেখো, মই দেখো, মই দেখো সপোনে। অ এনেকৈ মই দেখো, মই দেখো, মই দেখো সপোনে। पूरा सपने देखने से अंतर भी होता है। चाहे पूरा बदन में अंतर भी होता है, देहा भी होता है। যিটো কৈছো নহয়, মিউজিক নহয়, একোৱেই নাই, গান নোলায়। এতিয়া এই মিউজিকত যদি বুজি গ'লে গানটো উঠি গ'লো হয়, মোৰ বাবাৰ ফুটি গ'লে গুচি গ'লো হয়। আমাৰ কথা নহয়। তাৰপাছত মই এই আদাবাৰী বাছ ষ্টেণ্ডত যেতিয়া মই নামিলো, তাত দেখা পালো অন্ধ গান গাই আছে, কি ধুনীয়া বজাইছে। মোৰ ল'ৰাটো মাতো নেকি? চাই লওক ল'ৰাটো, মানে বহুত, মানে মই হলদিয়া ছোৱালী বহুত পোৱা, বহুত নামঘৰ ল'ৰা। আহ, মনিয়া, আৰে মনিয়া, এয়া বহুত লম্বা ল'ৰা। চাচোন, ব্যৱহাৰ। তোক বিচাৰিছিলো, ক'ত গৈছিলি তই? আৰে, মইতো এতিয়া আহিছো। মই দুনীয়াখন বিচাৰিলো তোক। বিচাৰি আছ? এতিয়া পালো না। এই মই আদাবাৰীৰ কথাটো কৈ দিওঁ। আদাবাৰী গৈছিলি তই? দে, কৈ দে। মই আদাবাৰীৰ পৰা আহিলো। আহি কিনে तो घर में देखी तो घर में नहीं। মই घर में নাই, তই घर में নাই। নাই, এতিয়া আহিছো দেৰি কৰি। স্কুল में যাই কিনে কাৰ লগত ঘূৰি খাই, কাৰ লগত আছো বুলি ক'ব পৰা নাই। নাই, বন্ধুৰ লগত আছিলো। বন্ধুৰ লগত থাকিলে তো ভাল হৈছে। তো আদাবাৰী বাছ ষ্টেণ্ড মই নামিলো, কি ধুনীয়া সুন্দৰ কৰি দোতাৰা বজাইছে, মোৰ ইমান ভাল লাগিছে। কেনেকৈ বজাইছে, কেনেকৈ গান গাইছে, কাগজ পাৰিছে আৰু বজাইছে। অ, মামা। এই, অ, দাদা, মামা। দাদা। দা। মানুহ হয় কি নাই? ক'ত, ক'ত, ক'ত? অ, মামা। এই, অ, দাদা, মামা। দাদা। দা। মানুহ হয় কি নাই? ক'ত, ক'ত, ক'ত যোৱালে ভাল আছিল? একো মানুহে নাই। ডাঙৰ হয়তো হ'ল বা কি হৈছিল? ইয়াত মই মানুহবিলাক আহিব খোজা নাই বাৰু। দে, জলদি দি। খাবলৈ পেলাম না খানা? দেখা নাই দেচোন তই। দে। ওই তাতে আছে নহয়, মানে নহয়। দে, দে। দে, ভিতৰত সোমাই আছে ন? অ, দে। অ মাই, মই গুৱাহাটীত যাম, টকা কামাম, অ লগৰ ছোৱালী বেছি মাই, মোবাইল লৈছি, অ মটৰ চাইকেল লৈ মাই, ঘৰত পাইছে। অ মাই, 6 বছৰে ঘূৰিলো মাই, হাতীৰ নেগত ধৰি। অ হাতী মাৰলা লাত, মোকে হাতে মাৰলা চৰ। অ পদুম ফুল ছিঙবা যাওঁতে পানীত তাপলা কঠিন জপ মাই। একলা গলে বাদ দি মই আন্দোলনে কৰিম। অ মাই, মই ভাল লাগিছে, ভাল লাগিছে। পইচা এগিলা উঠাইছো, পইচা এগিলা উঠাইছো। এইটো 5 টকা কোনোবাই দিছি, এইটো 10 টকা কোনোবাই দিছি, এইটো আঠানা কোনোবাই কুকুৰে দিছি। খুবেই ভাল লাগিল, মোক মাফ কৰক। দৃশ্য এটা মই দেখালোঁ, এনেকুৱা দৃশ্য পেটৰ কাৰণে কোনোবাই এনেকুৱাই কৰি আছে, এনেকুৱা লেঙেৰা মানুহ মই দেখা পাইছোঁ, ৰিক্সা চলাই আছে। আৰু মই এই ল'ৰাটোক মই কওঁ, কিছুমান বস্তুৰ পৰা বাচিবি। মই সদায় কওঁ এই ল'ৰাটোক যে কিছুমান বস্তুৰ পৰা বাচিবি। কেনেকুৱা কৈছে? 60 কোট, 60 কোটৰ পৰা বাচিবি। 60 কোট মানে কি জানানে? Khaki coat ki? Police. Boga coat? Ukil. Boga coat? Boga coat, doctor. Kola coat? Ukil. Ek eta coat or pora basi dia, aru eta coat ki jano? Petticoat. এইবোৰ বস্তুৰ পৰা বাচিবি। মই খবৰদাৰ কৈছো, তোক যে মই স্কুলতে পঠাই আছো ইমান দিন। তোক মাষ্টৰে কি কি শিকাইছে? বহুত শিকাইছে। কি? কিন্তু মোৰ এটা টেনশ্যন আছে। কি টেনশ্যন? মাষ্টৰ, এটা বাক্য। কিয় ইংলিছত? ইংলিছত ক'ব দিছে। কি? এই কামটো নহয়। যদি হয়, হৈয়ে থাকিব, হৈয়ে থাকিব, হৈয়ে থাকিব, হৈয়ে থাকিব, হৈয়ে থাকিব, হৈয়ে থাকিব, হৈয়ে থাকিব। অ, সেইটো। অ, ইংলিছত ক'ব দিছে। মানে এই কামটো নহয়। যদি হয়? হৈয়ে থাকিব, হৈয়ে থাকিব, হৈয়ে থাকিব, হৈয়ে থাকিব, হৈয়ে থাকিব। অ, ইংলিছত? ইংলিছত ক'ব দিছে। এইটো সহজ। হয় নে? অ, তই কৈ দিবি, মই শিকাই দিম। দে কচোন। অ। This work is done. কি? This work is done. This work is done. Is a done. Is a done. Done, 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 done. এ, হ'ব। হৈছে নে? হৈছে, বুজি পাইছো মই। আৰু কি শিকাইছে? আৰু? কি? আৰু এটা শিকাইছে। কি? দেউতা, তই ইয়ালৈ আহ। তাৰমানে? তই ইয়ালৈ আহ। মই তালৈ যাম। অ। অ, তেনেহ'লে তোক মানে মাতিম মই। অ, তই। মই ইংলিছত মাতিম। ইংলিছত মাত। এয়া, তই ইয়াতে আহ। মানে ইংলিছত মাতিম। তাকেতো ইংলিছত মাত। অ, সেইটো। অ। Come here. এতিয়া ইয়াৰ পৰা মোক পঠাই দে। তোক ইয়াৰ পৰা পঠাই দিম। সেইটো ইংলিছত ক। অ, তোক ইয়াৰ পৰা পঠাব লাগে ইংলিছত। পঠাব ইংলিছত ক। তোক ইয়াৰ পৰা পঠাব লাগে। সেইটোৱেতো কৈছো, মোক ইয়াৰ পৰা পঠাই দে, ইংলিছত ক। ইংলিছত? অ। অ। Come here. হৈছে কি নাই? অ, মোক ইয়াৰ পৰা পঠাই দিবি। হৈছে কি নাই? হৈছে, হৈছে। আচ্ছা, এতিয়া মই বেছি দেৰি নকৰোঁ। অ। আমাৰ শিল্পী বহি আছে। আচ্ছা, এতিয়া যে তোক যে আমি স্কুলত যে পঠাইছিলোঁ। অ, কবিতা শিকাইছিলোঁ। হা? কবিতা শিকাইছিলোঁ। কবিতা? অ। কি কবিতা শিকাইছে? পাৰ চৰাই উৰি গ'ল, পাৰ নদী পাৰ। আৰু বাকী চৰাই নাযায়। কিমান ধনচৰিতা খালিতা কিমান যাই আছে পাৰ চৰাই। আৰু মইতো জিন্দগী মে নাই দেখিছোঁ নদী পাৰ হোৱা পাৰ চৰাই। এইটো গৰকা মুকামে থাকে। মেডামে শিকাইছে মোক। ভুলকে কিতাপ নপঢ়িবি। আৰু কি শিকাইছে? ঘৰৰ মুধত পৰি থাকিল গোটেই শুকুৰবাৰ। ঘৰৰ মুধত পৰি থাকিল? গোটেই শুকুৰবাৰ। আৰু মংগলবাৰ মুধত নপৰে? হা? কিতাপত লিখা আছে, মেডাম। ভুল আছে, ভুল আছে। সেইকাৰণেতো ভুল কিতাপ পঢ়ি পঢ়ি আমাৰ অসমীয়া মানুহ ভুলত গৈছে। আৰু মিল নাই, মিল নাই। মিল নহয়। ভুলকে কিতাপ পঢ়িবি তো মিল নাই। আৰু ভাল কিতাপ পঢ়িবি, ভাল মানুহৰ লগত থাকিবি, মিল হ'ব। আজি কিমান ভাল লাগিছে, মিল হৈছে। অ। হ্যাঁ, ক'ৰ ক'ৰ পৰা মানুহ আহিছে, মিল হৈছে। তে এই মিল মহব্বতটো আমাৰ জিন্দগী মে নাই। হা, আৰু কি শিকাইছে? আৰু এটা নেতা শিকাইছে। এটা পদ্য আৰু আছে না কিবা? গান শিকাইছে। পদ্য আছে না কিবা হালো, কিবা হালো? হা? আৰু কালি যে কৈছে হালধীয়া কিবা? হালধীয়া চৰাই বাও ধান খায়। এইটো শিকাইছে না? অ, শিকাইছে। আৰু বাকী চৰাই, হা, আৰু কি শিকাইছে? আৰু এটা নেতা শিকাইছে। এটা পদ্য আৰু আছে না কিবা? গান শিকাইছে। পদ্য আছে না কিবা হালো, কিবা হালো? হা? আৰু কালি যে কৈছে হালধীয়া কিবা? হালধীয়া চৰাই বাও ধান খায়। এইটো শিকাইছে না? অ, শিকাইছে। আৰু বাকী চৰাই জহৰ জহৰ খায়? কিতাপত লিখা আছে। মেডাম শিকাইছে। বহুত নেতা শিকাইছে। নেতাটো কচোন কচোন। 31, 32, 33, 34, 35, 36, 37, 38, 29, 30। ভাল স্কুল মানে নাম লেখাই দিছে তো। মইতো তোক এতিয়া পঢ়াব লাগিব ডন বস্কো মে। তই ডন বস্কো মে পঢ়া, তই তেতিয়া লম্বা ভি হবি আৰু পদ্য ভি ভালকে জানিবি। বুজিছ কি নাই? এতিয়া তই ঘৰ মে যা, তাতে কি বনাইছো খা। যা, মই শেষ কৰি যাই আছো। কিবা বনাইছা? ফিনিচিং কৰি আছো। আচ্ছা। মই যাই আছো। মই যাম। ঠিক আছে, অ। তই যা। যি নহওক, অলপমান টুংটাং লাগে। টুংটাং নহ'লে অলপমান বস্তুটো হেৰি হৈ যায়। কমেডি কৰিলে টুংটাং লাগে। আচ্ছা, মই এতিয়া লাষ্ট এটা অনুষ্ঠান মই আপোনালোকৰ ওচৰত কৰিব বিচাৰিছোঁ। এইটো কৰিয়ে মই আপোনালোকৰ পৰা মই বিদায় মাগিম। আৰু আমাৰ শিল্পী আছেই। মই কলিকতাত গৈছিলোঁ, তাত মই টাংগাত উঠিছিলোঁ। আৰু টাংগাৱালাক মই কৈছিলোঁ যে, "টাংগাৱালা ভাই, যায়গা অমুক জাগাত?" কৈছে বোলে, "যায়গা।" তে ঠিক হে, আপ বেঠিয়ে। তে মই বহাৰ পাছত টাংগাৱালাক মই সুধিলোঁ যে, "আপুনি এটা কিবা গান গাওক, যদি গান পাতা হে গান গাওক।" তে টাংগাৱালা কৈছে, "তো গান তো নেহি হে, হাম লোগ কা টাংগা মে তো টেপ নেহি হে।" কৈছে, "নহয়, আপ মুখ সে গাও।" گان گانے نہیں سکتا ہے، ایسے bath room singer ہے۔ بولے، باتھ روم کا ماتی میں کھاؤ، گاؤ۔ اور کہتے میوزک لگا کے گاؤ، تو میوزک تو نہیں ہے۔ یہ ٹانگا جو گھوڑا ہے، یہ گھوڑا کا کھر میں ملا ملا کے گاؤ۔ তেতিয়া সি গুণগুণ কৰি গান গাইছে, এই টাংগাৰ ঘোঁৰাৰ শব্দ দি। কেনেকুৱা গাইছে?